안녕? 뭐라고? 했어 구독 눌러준다고? 좋아요도? 우왕우왕 고마워 사랑해. 안녕하세요. 벌써 햇소라디오 두 번째네요. 오랜만이어서 두근두근하답니다. 그럼 사연 신청자 한번 편지 읽어볼게요. 그럼 시작합니다. 렛츠고! 안녕하세요. 저는 평범한 10살 소녀입니다. 제가 얼마 전에 경X장이라는 곳을 할머니와 할머니 친구분들과 갔어요. 놀이터 같은 곳에서 동생들과 놀고 있는데 어떤 남자애가 와서 같이 놀았어요. 그런데 그 남자애가 엄청 웃긴 이야기를 하는 거 있죠? 그래서 저와 남자애는 빵 터지고 연락처를 주고받았습니다. 그리고 서로 호감이 생겨 제가 고백하였고 지금 잘 사귀고 있답니다. 와, 정말 부럽네요. 전 솔로라. 여러분들도 설렘 가득한 사랑 사연들은 설명과 댓글에 있는 제 유튜브 아이디로 보내주세요. 리니님, 귀엽고 사랑스러운 사연 보내주셔서 감사드리고 전 다음에 찾아뵐게요. 그럼 모두 좋은 하루 되세요. 사랑합니다.